Check sound. One, two, three. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد صرفنا في هذا القرآن ليذكروا وما يزيدهم إلا نفورا. قل لو كان معه آلهة كما يقولون إذا لابتغوا إلى ذي العرش سبيلا. سبحانه وتعالى عما عما يقولون علوا كبيرا. تسبح له السماوات السبع والأرض ومن فيهن، وإن من شيء إلا يسبح بحمده ولكن لا تفقهون تسبيحهم، إنه كان حليما غفورا. وإذا قرأت القرآن جعلنا بينك وبين الذين لا يؤمنون بالآخرة، جعلنا بينك وبين الذين لا يؤمنون بالآخرة حجابا مستورا. وجعلنا على قلوبهم أكنة أن يفقهوه وفي آذانهم وقرا. وإذا ذكرت ربك في القرآن وحده ولوا على أدبارهم نفورا. نحن أعلم بما يستمعون به إذ يستمعون إليك وإذ هم نجوى إذ يقول الظالمون إن تتبعون إلا رجلا مسحورا. انظر كيف ضربوا لك الأمثال فضلوا فلا يستطيعون سبيلا. صدق الله العظيم. الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وآله وصحبه وسلم. މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހުމާން، ފުވައްމުލަކު މެޖިސްޓްރޭޓް ކޯޓުގެ މެޖިސްޓްރޭޓް އަލްއުސްތާޛް ޢަބްދުއްސަލާމް، ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުގެ ޗެއާމަން އޮނަރަބަލް މުޙައްމަދު ވަޙީދު، އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލުކުރައްވާ ވަޑައިގެންނެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަކުރެވޭ ލޮބުވެތި ބައިވެރިން އަދި އެ ބައިވެރިންގެ ބެލެނިވެރިން، ދުރާ ގާތުން އަޅުގަނޑުމެންގެ މި ޙަފްލާގެ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ރަސްމިއްޔާތަކީ ވަރަށް އުފާވެރި ރަސްމިއްޔާތު. އަޅުގަނޑުމެންގެ ފުވައްމުލަކުގަ ދިރިއުޅުއްވާ އެންމެހާ ފަރާތްތަކަށް ހުޅުވާލާގެން ބޭއްވެމުން އަންނަ މުބާރާތްތަކުގެ ތެރެއިން މިއަހަރު އާދެ 1446 ވަނަ އަހަރުގެ ޒިކުރާ ވާހަކަދެއްކުމުގެ ތިންވަނަ މުބާރާތުގެ ވާހަކަދެއްކުން ނިމި، އޭގެ ނަތީޖާ ފާޅުކުރެވޭ އުފާވެރި ރަސްމިއްޔާތު މި. މުބާރާތް ކުރިއަށް ދިޔައިރު، އެކިއެކި ބައިވެރިން އިސްލާމީ ޝަޚްޞިއްޔަތުގެ ޒިކުރާ އާކޮށް، މިތާނގަ ވަނީ ވާހަކަ ދައްކަވާފަ. އެ ވާހަކަތަކުން އަޅުގަނޑުމެން ހިތްތަކަށް ފުން އަސަރުތަކެއް ކުރި. އަޅުގަނޑުމެންނަށް ކުރިން ނޭނގޭ ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަ. މިފަދަ މުބާރާތްތައް އަސްލު އަޅުގަނޑުމެންގެ މި ކޮލެޖުން އިންތިޒާމުކޮށްގެން ހިންގުމުގެ ބޭނުމަކީ، އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އިސްލާމީ ޝަޚްޞިއްޔަތުގެ ހަނދާންތައް އާކޮށް، އެ ޝަޚްޞިއްޔަތުތަކުން ރިވެތި ނަމޫނާ ލިބިގަނެ، އަޅުގަނޑުމެންގެ ގުޅުމާ އުޅުން އިޞްލާޙު ކުރުން. އަޅުގަނޑުމެންގެ ދަރީންގެ ހިތްތަކުގަ ދީނަށް ލޯބި އިތުރުކޮށް، ދީނީ ހޭލުންތެރިކަން ބޮޑުކުރުން. އަޅުގަނޑުމެންގެ ބައިވެރިން ދަރިވަރުން ސްޓޭޖް މަތީގަ މި ޕޯޑިއަމް ކައިރީގަ ތިބެގެން އިސްލާމީ ޝަޚްޞިއްޔަތުގެ ޒިކުރާ އާކުރަމުން ދިޔައިރު، އެ ކުދިންގެ ނުވަތަ އެ ބައިވެރިންގެ ހުނަރުވެރިކަމާ އަދި އެ ޝަޚްޞިއްޔަތުގެ ހަނދާންތައް އާވެ، އަޅުގަނޑުމެންގެ ލޮލުން ކަރުނަ އައި. އަޅުގަނޑުމެން ރޮއްވާލާފަ ތިޔަ ބައިވެރިން ދިޔައިރު، އެ ޝަޚްޞިއްޔަތުގެ ތަކުގެ ފަރާތުން އެ ނަމޫނާއިން ތިޔަ ދަރިވަރުންނަށް ކުރީ ކޮން އަސަރެއްތޯ ސުވާލު އުފެދޭ. ތިޔަ ބައިވެރިންގެ ގުޅުމަށް އައީ ކޮންކަހަލަ ބަދަލުތަކެއްތޯ، ނުވަތަ އަންނާނީ ކޮންކަހަލަ ބަދަލުތަކެއްތޯ، ނުވަތަ ކޮންކަހަލަ އިޞްލާޙެއްތޯ، އެއީ ސުވާލު އުފެދޭ ކަމެއް. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އިސްލާމީ ޝަޚްޞިއްޔަތުތަކުގެ ވާހަކަ ދައްކާއިރު، ނަބިއްޔުންނާ ރަސޫލުންގެ ވާހަކަ ދައްކާއިރު، އުއްމަތަށްޓަކާ ގިނަގުނަ ޤުރުބާނީތަކެއްވީ ބޭފުޅުންގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން އެ ބޭބޭފުޅުންގެ ފަރާތުން، އެ ނަމޫނާގެ ފަރާތުން، އެ ނަމޫނާ ލިބިގެން އެ ޝަޚްޞިއްޔަތުތަކުގެ ހަނދާން އާކޮށް، އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން އިޞްލާޙު ކުރަންޖެހޭ. އަޅުގަނޑުމެންނަށް އުއްމަތަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެންގެ ދީން ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ؟ ނުވަތަ އަޅުގަނޑުމެންގެ ދީނީ ކަންކަން އަދާކުރުމަށް އަޅުގަނޑުމެންނަށް ފަރުވާތެރިވެވެނީ ކިހާ ވަރަކަށްތޯ؟ މީ އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ ކަމެއް. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ ބައިވެރިންނަށް މިކަމުން ރަނގަޅު އަސަރުތަކެއް ކުރާނެ ކަމަށް. ދެން މީގެ ވަރަށް ދެރަވާ ކަމެއް އެބައޮތް ފާހަގަކޮށްލަން ޖެހޭ. އުފާވެރި ރަސްމިއްޔާތެއްގަ ވެސް ދެރަވާ ކަމެއް ވެސް ފާހަގަކޮށްލަން ޖެހިދާނެތާ ދެއްތޯ؟ އެ ބޭނުމަކީ އެކަންކަން ރަނގަޅު ކުރުން. މި ކޮންމެހެން މި މުބާރާތުގަ އެކަންޏެއް ވެސް ނޫން. ޤުރުއާން މުބާރާތެއް ކަމުގަ ވިޔަސް ވެސް، އަދި މިރަށުގަ އެކަންޏެއް ވެސް ނޫން. މުޅި ރާއްޖޭގެ ވެސް ހާލަތު އޮތީ މިހެން. އެއް ދަންފަޅިއެއްގަ ކިޔަވާ ދަރިވަރުން ނުވަތަ ވާހަކަ ދައްކާ ދަރިވަރުން އެ ނިމޭ ވަރަކަށް ހޯލު ދާނީ ހުސްވަމުން، ހުސްވަމުން، ހުސްވަމުން ގޮސް އެންމެ ފަހު ބައިވެރިޔާ ނުވަތަ އެންމެ ފަހު ދަރިވަރު ވާހަކަ ދައްކާއިރު ހޯލުގަ ތިއްބަވާނީ އިދާރީ މޭޒުގަ އިންނަ ބޭފުޅަކާ ތިން ފަނޑިޔާރު. އެކަމަކު ނަތީޖާ އިޢުލާން ކުރެވޭ ރޭ، ނަތީޖާ އިޢުލާން ކުރެވޭ ޙަފްލާގަ ތިމަންނަގެ ދަރިފުޅަށް ނުވަތަ ތިމަންނަޔަށް ވަނައެއްވެސް ނުލިބުނެ. މިތާގަ ތިބެގެންތާ އެނގޭނީ ދަރިވަރުން ނުވަތަ ބައިވެރިން ވާހަކަ ދައްކަމުން ދިޔަ ކިހާ ވަރަކަށްކަން، ކޮން ފެންވަރެއްގެ ކަން. މީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހަމަ މިކަން ކުރެވޭ ގޮތް މީ. އިނގޭތޯ؟ އެހެންވީމަ، އަބަދުވެސް ފަނޑިޔާރުންނަކީ އިނގިލި ދިއްކުރެވޭ ބައެއް. ފަނޑިޔާރުން އިންސާފު ކުރައްވާނީ ހެދިފަ އޮންނަ ގަވާއިދަކާ އެއްގޮތަށް އެ އުސޫލުތަކުގެ ތެރެއިން. ދެން އެޖެންޑާގެ ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަ ދެއްކުން އޮތީމަ، ދެން އެ ވާހަކަ އަޅުގަނޑު ކުރިއަކަށް ނުގެންދާނަން. ދެން އިސްލާމީ ޝަޚްޞިއްޔަތުތަކުގެ މަތިން އަޅުގަނޑުމެން ހަނދާންކޮށް ވާހަކަ ދައްކާއިރު، އަދި އަޅުގަނޑުމެންގެ ދިވެހި ޤައުމުގަ ވެސް އެބޭބޭކަލުން ނުވަތަ އެބޭބޭފުޅުން ދުނިޔެ ދޫކޮށް، އުޚްރަވީ ޙަޔާތަށް ދަތުރު ކުރިކަމުގަ ވިޔަސް ވެސް، އަޅުގަނޑުމެން ހަނދާންކޮށްލަން ޖެހޭ ވަރުގެ ޚިދުމަތްތެރިން މި ޤައުމުގަ ވެސް އުޅެފަ ވަނީ ގޮއްސަ. އަޅުގަނޑުމެންނަށް މިފަދަ މާލަންތަކުގަ އައިސް މި ވާހަކަތައް ދައްކަން ހިތްވަރު ލިބެނީ އެބޭބޭކަލުންގެ ފަރާތުން ހިތްވަރު ލިބިގެން. އެބޭބޭކަލުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެބޭބޭކަލުން މި ދިވެހި ޤައުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ތަޢުލީމަށްޓަކާ ކުރެއްވި ޚިދުމަތް އަޅުގަނޑުމެންނަށް ހިތްވަރަކަށް ވާތީ. އެގޮތުން މި މުބާރާތުގައި ވެސް މި ސްޓޭޖް މަތީގަ މިތިބީ ތިޔަ ބައިވެރިންނަށް ލިބިގެންދާނެ އިނާމުތައް. ހަމައެކަނި މިފަދަ މުބާރާތަކުން ލިބޭ އިނާމަށްވުރެ ލިބޭ މަޢުލޫމާތުގެ މުއްސަނދިކަން ހިތަށް ގެންނަން އެބަޖެހޭ. އާދެ، ފެށުމުގެ ރަސްމިއްޔާތު ޝަރަފުވެރި ކޮށްދެވުމުން، ޝަރަފުވެރިޔާ އައިޝާ ފާހަގަކުރެއްވި، ފަހަރެއްގަ ހުރިހާ ކުދިންނަށް މުބާރާތަކުން އެއްވަނަ ނުލިބިދާނެ. ފަހަރެއްގެ ވަނައަކަށް ނުގޮސްވެސް ހިނގާދާނެ. އެހެންނަމަވެސް، ދަރިވަރުންނޭ، ބައިވެރިންނޭ، މިފަދަ މުބާރާތެއްގަ އައިސް ޕޯޑިއަމް ކައިރި ހުއްޓި ހުރެ ދައްކާ ވާހަކަތަކުން ވަރަށް ބޮޑު ފައިދާތަކެއް ކުރާނެ. ގިނަގުނަ މައުލޫމާތުތަކެއް އެއްކޮށްގެން މިތަނަށް މި އަންނަނީ. އެއަށް ފަރިތަކޮށްގެން މި އަންނަނީ. އަދި އޭގެ އިތުރުން ވާހަކަ ދެއްކުމުގެ ހުނަރުވެރިކަން، ކަންކަމަށް ޖެހިލުންވުން ކުޑަވުން، ކަންކަމާ ކުރިމަތިލާ ނުކުތުން، ވާދަކުރުމުގެ ރޫހު ހިތުގަ އާލާވެގެން ދާނެ. މީނުންތޯ އަސްލު ބޭނުންވާ ކަމަކީ؟ ދެން އަޅުގަނޑުމެން މިދޭ އެއްޗަކީ އަސްލު ހަގީގަތުގަ ރަމްޒީ ހިތްވަރު ދިނުމުގެ އިނާމެއް. މި ވާހަކަތައް ދައްކާއިރު ހިދުމަތްތެރިންގެ ތެރެއިން ޚާއްޞަ ދެ ބޭފުޅަކަށް ޚާއްޞަ ކުރެވިގެން އެވޯޑްތަކެއް ވެސް މިރޭ ލިބިގެން ދާނެ. ދެ ބޭފުޅެއްގެ ވާހަކަ އަޅުގަނޑު މިދެންނެވީ. ދެ ބައިވެރިޔަކަށް ނުވަތަ ދެ ފަރާތަކަށް އެވޯޑް ވެސް ލިބިގެން ދާނެ. އެހެންކަމުން އޭގެ ތެރެއިން އެއްބޭފުޅަކީ ހުވަނދަގެ ވަޙީދުގެ ހަނދާނީ އެވޯޑް. ހުވަނދަގެ ވަޙީދު އަޅުގަނޑުވެސް ނުދެކެން. އެކަމަކު އެއީ އަޅުގަނޑުމެންނަށް މިހާރު ވަރަށް ފަރިތަ ނަމެއް ދެއްތޯ؟ ހުވަނދަގެ ވަޙީދު މިހާ އަޅުގަނޑުމެންނަށް ފަރިތަވެގެން މި ދަނީ ކީއްވެގެން ކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަނދާން ކޮށްލަން. ދެން މިކަމާ މެދު އަޅުގަނޑު ވިސްނާ ބައެއް ފޮތްފޮތްތަކުގަ އާދެ ލިޔުއްވުންތެރިން ލިޔެފަ ހުރި ބައެއް ފޮތްތަކުގަ ހުރި މައުލޫމާތުތަކާ އަދި އަޅުގަނޑު އެކި ގޮތްގޮތުން ހޯދި ބައެއް މައުލޫމާތުގެ އަލީގަ ކޮންމެސް އެއްޗެއް ދަންނަވާލާނަން. އާދެ، ހުވަނދަގެ ވަޙީދުގެ ހަޔާތްޕުޅަށް ނަޒަރު ހިންގާލާއިރު ފާހަގަކުރެވެނީ އެއްގޮތެއްގަ ސާބިތުވެ ހުންނަވާ ވަރަށް ޢަޒުމް ވަރުގަދަ ޝަޚްޞިއްޔަތެއް ގޮތުގަ. ތަޢުލީމަށް ލޯބިކުރައްވާ، ތަޢުލީމު ފެތުރުއްވުމަށް މަސައްކަތް ކުރެއްވި ހަރުދަނާ އުސްތާޒެއް ގޮތުގަ. ދިވެހި ބަސް ކުރިއެރުވުމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި މޮޅު އަދީބެއް ގޮތުގަ. އަދި އޭގެ އިތުރުން ހުވަނދަގެ ވަޙީދަކީ ކުޅަދާނަ ވާހަކަދެއްކުންތެރިއެއްވެސްމެ، ޅެންވެރިއެއް. އާންމުގޮތެއްގަ ވަޙީދު ލިޔުއްވާ ސިޓީތައް ލިޔުއްވާ އުޅުއްވީ ޅެންބަހުރުވައިން ކަމުގަވެސް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވޭ. ދަންނަވަންތޯ؟ ދެކުނުގެ އަތޮޅުތަކުގަ ހިނގާދިޔަ ސިޔާސީ ގަޑުބަޑުތަކަކާ ގުޅިގެން ޒަމާންތަކެއް ކުރިން ފުވައްމުލަކުގަ އެކި އެކި ސިފަސިފައިގަ ދެމުން އައި ތަޢުލީމު ހުއްޓުމަކަށް އައިސް، ދަރިންނަށް ކިޔަވާ ދެވޭނެ ގޮތެއް ނެތި ދިޔަ ދުވަސްތަކަކަށް ފަހު، އަތޮޅުގެ ގޯތި ތެރޭގަ މިހާރު ކުރުނދުމާ މާލަމް އެހުރި ތަނުގަ މަދަރުސާއެއް އަޅާ، އެ މަދަރުސާގަ ނާޒިރެއް ގޮތުންނާ މުދައްރިސެއް ގޮތުން އެންމެ ފުރަތަމަ މަސައްކަތް ކުރެއްވި ބޭފުޅަކީ ވެސް ހުވަނދަގެ ވަޙީދު. އަޅުގަނޑު މިހާރު މިދެކޭ ޒަމާނީ ތަޢުލީމް ފުވައްމުލަކަށް ތަޢާރަފް ކުރެއްވި ޒަމާނީ ތަޢުލީމުގެ ބާނީއަކީ ވެސް ހުވަނދަގެ އަޙްމަދު ވަޙީދު. ރަށުން ބޭރުން އާދެ، ދާރުލް އިޤާމާއިން ކިޔަވާ ވިދާޅުވުމަށްފަހު، ރަށަށް ވަޑައިގެން ފެއްޓެވި ތަޢުލީމީ މި މަސައްކަތުގެ ދުވެލި މަޑުޖެހުނީ، ވަޙީދާމެދު ސިޔާސީ ތުހުމަތުތަކެއް ކުރެވި، ބާ އަތޮޅު ގޮއިދޫއަށް އަރުވާލަން ޖެހުމުގެ ސަބަބުން. މަރްޙޫމް ހުވަނދަގެ ވަޙީދު ރޯކުރެއްވި ތަޢުލީމީ ދަންމަރުގެ ހުޅުކޮޅުން މިއަދު މުޅި ގައުމު ހުޅުދާން ކުރެއްވުމަށް އިޚްލާޞްތެރި ނިޔަތަކާއެކު މަސައްކަތް ކުރައްވާ ބޭފުޅަކީ ހުވަނދަގެ އަޙްމަދު ވަޙީދަށް ލިބިވަޑައިގެންނެވި ހަމައެކަނި ދަރިކަލުން. ކޮބާތޯ އެ ދަރިކަލަކީ؟ އަޅުގަނޑުމެންގެ ޗެއާމަން އޮނަރަބަލް މުޙައްމަދު ވަޙީދު. ހުވަނދަގެ ވަޙީދުގެ ފުރާނަފުޅު މި ދުނިޔެއާ ވަކިވެގެން ދިޔައީ ވެސް ގޮއިދޫއަށް އަރުވާލެއްވި ގޮތަށް އެ ރަށުގަ ހުންނަވަނިކޮށް. ދުޢާއަކީ އެ މަރްޙޫމަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ﷲ ތަޢާލާ މިންވަރު ކުރެއްވުން. ދެން މިރޭ ތިޔަ ބައިވެރިންނަށް ލިބޭ އަނެއް އެވޯޑަކީ މަދަރުސާގެ ސަޢީދުގެ ހަނދާނީ އެވޯޑް. މަދަރުސާގެ ސަޢީދު ވެސް މިހާރު މި ދުނިޔެއަކު ނެތް، ދުނިޔެ ދޫކުރައްވާ ދެމިއޮތުމުގެ ޢާލަމަށް ވަނީ ދަތުރު ކުރައްވާފަ. މަދަރުސާގެ ސަޢީދާ ވާހަކަ ދައްކާ އުޅެލުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ލިބުނު. އަޅުގަނޑު ކުޑައިރު ފާރު ކައިރިން ދާއިރު ސަޢީދުބެ އަޅުގަނޑުމެން ކިޔަނީ ގޮވާލާފަ ސަމާސާކޮށް ވާހަކަ ދައްކާ ހައްދަވާ. ހަނދާން ވަރަށް ރަނގަޅަށް އެބަހުރި. މަދަރުސާގެ މުޙައްމަދު ސަޢީދަކީ މަޑުމައިތިރިކަމަށް ލޯބިކުރެއްވި ހިތްތިރި ސާދާ މިޒާޖެއް ގެންގުޅުއްވި ގިނަ ބައެއްގެ އިޙްތިރާމާ ލޯބި ލިބިވަޑައިގެން ބޭފުޅެއް. މަދަރުސާގެ ސަޢީދު ނިސްބަތްވާ އެޑްރެހަށް ބަލާއިރު، މަދަރުސާގެ މިހެން އައިމަ އަޅުގަނޑުމެންނަށް އެނގޭ މުޙައްމަދު ސަޢީދަކީ ތަޢުލީމީ ހިޔާވައްސަކުން ވަޑައިގެން ބޭފުޅެއްކަން. އެހެންނޫންތޯ؟ އާދެ، މުޙައްމަދު ސަޢީދުގެ ހުނަރުވެރިކަމަށް ބަލާއިރު، އެއީ ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ ގައުމުތަކަށް ދަތުރުކުރެއްވި މޮޅު މާލިމީއެއް. އަދި މިހާ ހިސާބުން މުޙައްމަދު ސަޢީދުގެ ހުނަރުވެރިކަމުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ހުނަރުވެރިކަމުގެ ވާހަކަ ދަންނަވާލާނަން. އެކަމަކު އަޅުގަނޑު ކުޑައިރު މި ކުޑަކުޑަ ޖޯކު ވާހަކައެއް. އެއްދުވަހަކު އަޅުގަނޑު ކާފަ މަންމަގެ ބައްޕަ އައިސް މި ބުނަނީ، ދަރިފުޅާއޭ، ކެނެރީގެ ފަންކާއެއް ލިބިއްޖެ. ކެނެރީގެ ފަންކާއެއް ލިބިއްޖެ. ދެން ފަންކާއެއް ލިބިއްޖޭ ބުނީމަ ދެން ހިތަށް އަރާނީ، ދެން އޭރު އަޅުގަނޑުމެން މިހެން މުށެއްލާފަ ހުންނަ މިހެން ގެންގުޅޭ ފަންކާ ހުންނާނެ ދެއްތޯ. ދެން އެ އެނބުރޭ ފަންކާއެކޭ، ދެން އެ ވަރަށް ބަލާހިތްވެއްޖެ. ދެން ކާފަ އަޅުގަނޑު ގޮވައިގެން ދިޔައީ ކެނެރީގެ. ދިޔައިރު މޭޒުމަތީގަ އެބަހުރި ވަރަށް ރީތި އެއްޗެއް އެބަހުރި ދެން. ދެތިން ހަތަރު ކުދިން ތިބި. އެ ކުދިން ވެސް މިދިޔައީ މީތި ބަލަން. ދެން ކޮންމެސް ބޭފުޅެއް އަޅުގަނޑު ހަނދާނެއް ނެތް، ކޮންމެސް ބޭފުޅެއް ހުރި އެތާނގަ ބޮޑު ބޭފުޅެއް. ދެން އެހާ ގިނަ މީހުން ބަލަން ދަންޏާ ސެކިއުރިޓީ ވެސް ބަލަން ޖެހޭނެތާ ދެއްތޯ. ދެން އެ ބޭފުޅަކު މި ވިދާޅުވަނީ ސައީދުބެ ވަޑައިގަތީމަ މި ސްޓާޓް ކުރެވޭނެ. އޭތޯ؟ ދެން ސައީދުބެ ފަރީއްކުޅުއްވާން ވަޑައިގެން އަޅުގަނޑުމެން ކުދިންގެ މޫނަށް ބައްލަވާ ވިދާޅުވީ ފަންކާ ބަލަން ދޯއޭ ތި ކުދިން އައިސް ތި ތިބީ. ދެން ސައީދުބެ ފަންކާ ސްޓާޓް ކޮށްލާ، ސްޓާޓް ކުރަން ވަރަށް ފަސޭހަ، ބަޓަނަކަށް ފިތާލި، އެ އެނބުރެން ފެށި، އަސްތަޣްފިރުﷲ، ސަލާމަތެއް ނެތް. ދެން ފިނިވާން ވެރި ތިބާހެނަކުން ނޫން. އޭރު އަޅުގަނޑުމެން މަދިރިގެ ޖަހަން ނިދާ އުޅޭ ބައެއް އެހެންނޫންތޯ. ދެން އެ އަޅުގަނޑު ކަންނޭނގެ އޭތެރެއިން އެންމެ ބޮޑަށް ހައިރާން ވީވެސް. ދެން އަޅުގަނޑު ހައިރާން ވިލެއް ބޮޑުކަމުން ސައީދުބެ ހެދި ގޮތަކީ މި އެނބުރެމުން އެނބުރެމުން އައިސް އަޅުގަނޑާ ދިމާވީމަ ވަގުތުން ހުއްޓުވާލާފަ. އަސްތަޣްފިރުﷲ، ތިބާހެނެއް ނޫން. ދެން އަދި ފިނިވެގަތީ މާ ބޮޑަށް ހޯ ހޯ ގޮވައި އަވަހަށް މައިތިރި ކުރުވާފި. އިނގޭތޯ؟ އެއީ އޭރު އެކަން އޮތްގޮތް ދެއްތޯ. އެކަން މިހާރު އަޅުގަނޑުމެން މިތިބީ އޭސީގެ އަލީގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ޤައުމަށް ހަގީގަތުގަ މި ކުރިއެރުންތައް މި އަންނަނީ މިފަދަ ބޭބޭފުޅުންގެ ޚިދުމަތް އަޅުގަނޑުމެންގެ ޤައުމަށް ފޯރާފަ ވާތީވެ. އާދެ، މުޙައްމަދު ސައީދުގެ މި ހުނަރުވެރިކަން ދޫކޮށްފަ ދެން ޤައުމަށް ކޮށްދެވޭ ޚިދުމަތްތަކަށް ބަލާއިރު، ކާތިބުކަމާ، ފުވައްމުލަކު ކާތިބުކަމާ، ކުޑަ ކަތީބުކަމާ، ކަތީބުކަމާ، އަތޮޅުވެރިޔާގެ އެހީތެރިކަމާ، އަދި 28 އޮކްޓޯބަރު 1982ން 2 ޖުލައި 1986އަށް ފުވައްމުލަކު އަތޮޅުވެރިޔާގެ މަގާމު އަދާކުރެއްވި. 25 މާޗް 1998 ވަނަ އަހަރުގަ އަވަހާރަވިއިރު މުޙައްމަދު ސައީދު ހުންނެވީ އެސްޓީއޯ 136 ނަންބަރު ފިހާރާގެ މެނޭޖަރުކަމުގެ މަގާމުގަ. މި ދެ ޚިދުމަތްތެރިންނަށް ﷲ ތަޢާލާ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރައްވާ، ޢާއިލާ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ދެއްވާށި. އާމީން. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވާ ދެއްވީ ޒިކުރާ ޙިފްޒު ކުލާހުގެ މުދައްރިސް އަލްޙާފިޡް އަޙްމަދު ރާއިޢު ބަޝީރު. ދެން އަޅުގަނޑުގެ ތަޢާރަފަށް ފަހު ދެން އޮންނާނީ ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. އެ ވާހަކަ ދައްކަވާނީ ޝައިޚް މުޙައްމަދު ސިނާން. އެއަށްފަހު ދެން އޮންނާނީ ޝަރަފުވެރި މެހުމާނު އެންމެހާ ޙާޟިރުންނާ މުޚާޠަބު ކުރެއްވުން. ދެން ފަހު އައިޓަމެއް ގޮތުން އޮތީ އަޅުގަނޑުމެން އެންމެވެސް އިންތިޒާރު ކުރާ އިނާމު ދިނުން. އިނާމު ދިނުން ކުރިއަށް ގެންދަވާނީ، ނަތީޖާ އިޢުލާން ކުރައްވާނީ އައްޝައިޚް އިބްރާހީމް ޝަމީމް. އާދެ، މިހާ ހިސާބުން ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަ ދެއްކެވުން އެދި، އަޅުގަނޑު ދަންނަވާލަނީ، އަޅުގަނޑުމެންގެ މުބާރާތުގެ އެއް ފަނޑިޔާރު އައްޝައިޚް މުޙައްމަދު ސިނާން. މުޙައްމަދު ސިނާން. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا، أما بعد. އަދި މި ފުރަތަމަވެސް ހަމަ އެންމެހާ ލޮބުވެތި ޙާޟިރީންނަށް ސަލާމް ދަންނަވާލަން. السلام عليكم ورحمة الله وبركاته. އާދެ، މިތަނުގަ އަޅުގަނޑު ހުއްޓުމުގަ ހަގީގަތުގަ ދެ ކަމަކަށް އަލިއަޅުވާލަން ބޭނުންވޭ. އެއްކަމަކީ، މުބާރާތުގެ ތެރެއިން މި ލިބުނު ބައެއްކަހަލަ ކަންކަމާ މި މުބާރާތާ ގުޅިގެން އެއްޗެއް ބުނެލުން، އަދި އެއާ އެކީގަ ފަނޑިޔާރުންގެ ފަރާތުން ވެސް އެއްޗެއް ބުނެލުމާ އެކީގަ. މިގޮތުން އަޅުގަނޑުމެން މި މުބާރާތުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދަރިވަރުން އެ ހުށައަޅާދިން ހުށައަޅާދިނުންތަކަކީ އެއީ ހަގީގަތުގަ ވަރަށް ފުރިހަމަ ހުށައަޅާދިނުންތަކެއް. އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލުމުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކިއެކި ނަބީ ބޭކަލުންނަށް އެކިއެކި ޝަޚްޞިއްޔާތުތައް ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވާތަން. އޭގެ ތެރޭގަ ބައެއް ޝަޚްޞިއްޔާތަކީ ރަސޫލުންނާ ނަބިއްޔުންނާ ނުވި ކަމުގަ ވީނަމަވެސް، ތަފާތު ގޮތްގޮތުން ފާހަގަ ކުރެވޭ އެކިއެކި ޝަޚްޞިއްޔަތުތައް. އޭގެ ތެރޭގަ ވެރިކަން ކުރެއްވެވި ފަރާތްތަކަށް، ޙިކުމަތްތެރި ޢިލްމުވެރިންނަށް، ކެތްތެރިކަމާ ސާބިތުކަން ދައްކަވައިދެއްވާފަވާ އެކިއެކި ޝަޚްޞިއްޔާތުތައް ހިމެނޭ. ޝަޚްޞިއްޔަތުތައް ވެސް އަދި ހަމައެފަދައިން ޝަޚްޞިއްޔާތުތައް ވެސް ހިމެނޭ. މިގޮތުން ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިގޮތަށް ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް މިގޮތަށް މި ބަޔާން ކޮށްދެއްވާފަ މި ވަނީ، އަޅުގަނޑުމެން އެ ބޭބޭފުޅުންގެ ސިޔަރަތުން ޢިބްރަތް ލިބިގަނެ، އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން އިޞްލާޙު ކުރުމަށްޓަކާ، އެބޭފުޅުންގެ ދިރިއުޅުމުން މަތިވެރި ފިލާވަޅުތައް ލިބިގަނެ، އެ ފިލާވަޅުތަކާ އެއްގޮތަށް އުޅުމަށްޓަކާ. މިގޮތުން އެފަދަ ވަރަށް ގިނަ ޝަޚްޞިއްޔަތުތަކެއްގެ ވާހަކަ ޙަޤީޤަތުގަ ދަރިވަރުން މިތަނުގަ ބަޔާންކޮށްލަދިނީ. ކޮންމެ ދަރިވަރަކު ވެސް ވިސްނާލަންވީ ތިމަންނަ ހުށަހެޅި ޝަޚްޞިއްޔަތާ މެދުގަ. އޭގެ ތެރެއިން ކޮންމެ ޝަޚްޞިއްޔަތަކީ ވެސް ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަގުނަ ފައިދާތަކެއް އެބޭފުޅުންގެ ޙަޔާތްޕުޅުން އަހަރުމެންނަށް ލިބިގެން އަންނާނެ ޝަޚްޞިއްޔާތުތަކެއް. އޭގެ ތެރޭގަ ބައެއް ޝަޚްޞިއްޔާތުތަކަކީ، އެ ޝަޚްޞިއްޔަތުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އުނގަންނައިދޭ އެއް ފިލާވަޅަކީ، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އިސްލާމް ދީން، އިސްލާމީ ނިޢުމަތް، މި ނިޢުމަތުގެ މަތިވެރިކަން. އެތައް ބައިވަރު އުނދަގޫތަކަކާ، އެތައް ބައިވަރު މުޞީބާތްތަކެއް ތަޙައްމަލު ކުރަމުން ދިޔައިރުގަވެސް މި ދީން މަތީގަ ސާބިތު ވަޑައިގެންނެވިކަން. ވަރަށް ދަތި އުނދަގޫތަކެއް ތަފާތު ގޮތްގޮތުން ތަޙައްމަލު ކުރަން ޖެހުނުކަން. އެހެންކަމުން އެންމެހާ ދަރިވަރުން، އެންމެހާ ބެލެނިވެރިން، މުދައްރިސުން، ޙާޟިރުވެ ތިބި އެންމެހާ ބޭފުޅުން، އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އަޅުގަނޑުމެންނަށް ލިބިގެންވާ އެންމެ އަގުބޮޑު ނިޢުމަތަކީ މި އިސްލާމް ކަމުގެ މަތިވެރި ނިޢުމަތް. މި ނިޢުމަތް އެބޭކަލުން ތަފާތު އެކި އުނދަގޫތައް ކުރެވުނުއިރުގަ، ތަފާތު އެކި މުޞީބާތްތައް ދެވުނުއިރުގަސް ދޫ ނުކޮށް މި ނިޢުމަތް މަތީގަ ސާބިތުވި ކަމުގެ މަތިވެރި އަގުބޮޑު އެ ނިޢުމަތުގެ ބޮޑުކަން އަޅުގަނޑުމެން އޭގެ އެތައް ގަރުނުތަކެއްގެ ފަހުން އަހަރުމެން ކުދިން މިތަނުގަ މި ސްޓޭޖުގަވެސް އަޅުގަނޑުމެން މި ޛިކުރު ކުރަނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭބޭކަލުންގެ އެ ޝަޚްޞިއްޔަތުތަކުގެ ޤަދަރު ﷲ ސުބްޙާނަހޫ އުފުއްލަވާފާ މިންވަރު. އެތައް ގަރުނެއް. ތީގެ ތެރެއިން ބައެއް ދަރިވަރުން ވާހަކަ ދެއްކެވި ބައެއް ޝަޚްޞިއްޔަތަކީ ޞަޙާބީ، 1400 ވަރަކަށް އަހަރު ކުރީގެ ބޭކަލުން. ބައެއް ބޭކަލުންނަކީ ނަބީ ބޭކަލުން، ނުވަތަ ނަބީ ބޭކަލުންގެ މަންމަ، އެތައް އެއަށްވުރެން އެ މާ ދުވަސްވީ ބޭކަލުން، ބޭފުޅުންނާ އަދި އެފަދަ ޝަޚްޞިއްޔާތުތައް. އެހެން ނަމަވެސް، އެ ޛިކުރާ އެތައް ޒަމާނެއް ފަހުން، އެތައް ގަރުނެއް ފަހުން އަޅުގަނޑުމެން ހެޔޮ ގޮތުގަ ތިޔަ ތެރެއިން ކޮންމެ ކުއްޖަކު ވެސް އެ ނިންމާލަމުން، މާނައަކީ އެ ޝަޚްޞިއްޔަތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާ ނިންމާލަމުން ދިޔައީ އެބޭކަލުންނަށް ދުޢާ ކުރަމުން، އެބޭފުޅުންނަށް ދުޢާ ކުރަމުން. އެހެން މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރަޖަ އުފުއްލަވާފާ މިންވަރު. އެހެންކަމުން ހުރިހާ ކުދިން ވެސް ހަގީގަތުގަ އެ ހުރިހާ ބޭކަލުންނަށް އެ މަތިވެރިކަން މި ލިބުނީ އިސްލާމް ކަމުގެ މަތިވެރިކަމުގެ ސަބަބުން. އިސްލާމް ދީނުގެ ސަބަބުން. އެހެންވީމަ ހުރިހާ ދަރިވަރުން ވެސް ވާނެ އިސްލާމް ދީނުގެ މަތީގަ ސާބިތުވާން ވާނެ. އިސްލާމް ދީނަކީ އަހަރެމެން ކުދިންނަށް ލިބިފައިވާ އެންމެ އަގުބޮޑު ނިޢުމަތްކަން އަބަދުވެސް ހަނދުމަކުރަން ވާނެ. ހަމަ އެފަދައިން އެއާ އެކީގަ ބައެއް ދަރިވަރުން ވާހަކަ ދެއްކި ބައެއް ޝަޚްޞިއްޔަތްތަކަކީ މީ ދުނިޔެވީ ގޮތުން ވެސް ވަރަށް ކުރިއެރުންތައް، މާނައަކީ ދުނިޔެވީ ނަޒަރުން ބެލިޔަސް ވަރަށް ގިނަ ކުރިއެރުންތައް ހޯއްދަވާފަ ތިބި އެކި އެކި ޢިލްމުވެރިން. ޢިލްމު ހޯދުމުގަ ގަދައަޅާ މަސައްކަތްޕުޅު ކުރައްވާފަ ވާކަން އެ ދަރިވަރުންގެ ވާހަކަތަކުން ހާމަވެގެން ދިޔަ. އެތައް ބައިވަރު އުސްތާޒުންނެއް އެބޭކަލުންގެ ތިބިކަމުގަ. ޢިލްމު އުނގެނުމަށްޓަކާ ކުރެއްވި މަސައްކަތްޕުޅުތައް، ލިޔުއްވާފާ ފޮތްތައް، ދިރާސާ ކުރައްވާ، މުޠާލިޢާ ކުރައްވާފާ މިންވަރު. މި ކަންކަމަކީ މީ އަހަރެމެން ތެރެއިން ކިޔަވާ ކޮންމެ ކުއްޖަކަށް، އަދި އެފަދައިން ޢާއްމު ގޮތެއްގަ ހަމަ އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ ވަރަށް ޚާއްޞަ ވާހަކަތަކެއް. ޢިލްމު ހޯދުމަށްޓަކާ ކޮންމެ ޢުމުރެއްގަ ވިޔަސް ގަދައަޅާ މަސައްކަތް ކުރުމާ މި ކަންކަމަކީ މީ އަޅުގަނޑުމެން އަބަދުވެސް ކުރަންޖެހޭ ކަމެއްކަން ހާމަވެގެން ދިޔަ. އަދި އެފަދައިން އެއާ އެކީގަ އެބޭފުޅުންގެ ރިވެތި އަޚްލާޤުގެ ވާހަކަ ވަރަށް، ވަރަށް ތަފްސީލުކޮށް ހަމަ ދަރިވަރުން ބަޔާންކޮށްދިން. އެބޭފުޅުންގެ އަޚްލާޤު، ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، ޢަދުލުވެރިކަމާ، މިފަދަ އެތައް ރިވެތި އަޚްލާޤުތަކެއްގެ ވާހަކަ ބަޔާންވެގެން ދިޔައީ. އެހެންކަމުން އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ ކުއްޖަކުވެސް ވާންވާނީ އެފަދަ ރިވެތި އަޚްލާޤުން ޢިބްރަތް ލިބިގަންނަ، އެ އަޚްލާޤުތައް އަހަރެމެން ކުދިން އެ ހިފާއްޓާ ބައެއްކަމުގަ ވާންޖެހޭނެ. އަދި މިފަދައިން އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ، އެބޭފުޅުން އެ އިސްލާމް ދީނަށްޓަކާ އެހުރި ލޯތްބާ، އެހުރި މަތިވެރިކަން، އިސްލާމް ދީން ކުރިއެރުވުމަށްޓަކާ އެބޭކަލުން ކުރައްވާފައިވާ މަސައްކަތްޕުޅުތައް، އޭގެ ތެރެއިން ކޮންމެ ކަމަކީ މީ އަޅުގަނޑުމެންނަށްވާ ވަރަށް ރިވެތި ނަމޫނާތަކެއް. އެހެންވެ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި، އަޅުގަނޑުމެންގެ މި އީމާންކަން ހަރުދަނާ ކުރުމަށްޓަކާ އެންމެ މުހިއްމު އެއްކަމަކީ މީ، އަޅުގަނޑުމެންގެ ސަލަފުއް ޞާލިޙް ބޭކަލުން ނުވަތަ އަޅުގަނޑުމެންގެ އިސްވެދިޔަ ހެޔޮ ގަރުނުތަކުގެ ބޭކަލުންނާ އަދި އެނޫންވެސް ހެޔޮ ރަނގަޅު ބޭބޭކަލުންގެ، އެބޭކަލުންގެ ބައިގޮރޮފީ ނުވަތަ އެބޭކަލުންގެ ސިޔަރަތު އަޅުގަނޑުމެން ބަލާ އަޅުގަނޑުމެން ދިރާސާ ކުރުން. އެއީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އީމާންކަމާ، ހަރުދަނާކަމާ، ހިތްހަމަޖެހުމާ، އުފާވެރިކަން ލިބިގެން އަންނާނެ ކަމެއް. އެހެންކަމުން މިކަންކަމަށް ހުރިހާ ދަރިވަރުން ވެސް ސަމާލުކަން ދީ، އެ ދަރިވަރުން ތި ދެއްކެވި ވާހަކާގަ އެވާ ޝަޚްޞިއްޔަތެއް، އަދި އޭގެ އިތުރުން އެހެނިހެން ވެސް ޝަޚްޞިއްޔަތުތަކުގެ މަޢުލޫމާތުތައް ހޯދާ، ކިޔާ، ބަލާ، އަދި އެފަދައިން އެ ލިބޭ މަޢުލޫމާތުތަކާ އެއްގޮތަށް ހުރިހާ ދަރިވަރުން ވެސް އުޅުން ރަނގަޅު ކުރުމަކީ އެއީ އުޚްރަވީ ގޮތުން ވެސް އަދި ދުނިޔަވީ ގޮތުން ވެސް ކާމިޔާބު ލިބިގެން އަންނާނެ ކަމެއް. އެހެން ކާމިޔާބު ލިބުނު ބޭފުޅުންގެ ސިޔަރަތްތައް ދިރާސާ ކުރުމަކީ އެ ކާމިޔާބާ ދިމާއަށް ދެވެން އޮތް ރިވެތި މަގު. މީގެ އިތުރުން އާދެ، ދެން ޖެހިލާނަން އާދެ، ފަނޑިޔާރުންގެ ފަރާތުން އެއްޗެއް ބުނެލުމަށް. އާދެ، އެންމެ ފުރަތަމަ ހަމަ ދެންމެ އެ ބަޔާންވެ ދިޔަ ފަދައިން ހަގީގަތުގަ ދަރިވަރުންގެ ހުށައެޅުން ހާއްސަ ގޮތެއްގަ ހަމަ ވަރަށް ފުރިހަމަކަން އާއްމު ގޮތެއްގަ ހަމަ ފާހަގަކޮށްލަން. އަދި ހަމަ އެފަދައިން ހުރިހާ ދަރިވަރުންގެ ހުށައެޅުމުގަ ހަމަ ރަނގަޅުކަމާ އެކަންކަން އާއްމު ގޮތެއްގަ ހަމަ ފާހަގަކޮށްލުމާ އެކީގަ ހަމަ މިއާއެކުގަ ހަމަ އިތުރަށް ރަނގަޅު ކުރަންޖެހޭނެ ކަންތައްތަކެއް ހަމަ ހުންނާނެކަން އެއީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެހެންމަ ހުރިހާ ދަރިވަރުން ވެސް ބަލަންވާނީ އިރާދަކުރެއްވިއްޔާ މިފަހަރަށްވުރެން ދެން އަންނަ ފަހަރެއް އިރާދަކުރެއްވިއްޔާ މިއަށްވުރެ މާ ރަނގަޅަށް އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރާނެ ކަމުގަ ރަނގަޅު ކުރަން. ދެންމެ ބަޔާންވެދިޔަ ގޮތަށް ހަގީގަތުގަ ކޮންމެ ދަރިވަރަކަށް ހަމަ ހުރިހާ ދަރިވަރުންނަކަށް އެއް ލެވެލްއެއްގެ އެއްވަރަކަށް ވާހަކަ ނުދެއްކިދާނެ. އެހެންނަމަވެސް ތީގެ ތެރޭ ކޮންމެ ދަރިވަރަކު މިގޮތަށް ޕޯޑިއަމަކަށް ހުއްޓުމަކީ މީ އާދައިގެ ކަމެއް ނޫން މީކީ. ޕޯޑިއަމަކަށް ހުއްޓުމަކީ ބައެއް ކުދިން އިހުސާސް ވެސް ކުރެވޭނެ ހަމަ މިތަނަށް އެރީމަ ފައިތުރުތުރުލާކަން، ހިތް ތަންކޮޅެއް ބާރަށް ތެޅޭކަން، އެހެންނުވާނެ. މިފަދަ ކަން އިހުސާސް ކުރެވޭނެ. ހަމަ އެފަދައިން ތި ދަރިވަރުން ޕްރެކްޓިސް ކުރިއިރުގަ، އެ ޕްރެކްޓިސް ކުރިއިރުގަ އެ ހުރި އެ ދައްކާދެވުނު ގޮތަށް ފަހަރެއްގަ މިތަނަށް އައިމަ އަދި ދައްކާ ނުދެވިދާނެ ނުވަތަ ވާހަކަ ނުދެއްކިދާނެ. އެ ހުނަރުތައް ނާތުވެދާނެ. އެ މީ މިތަންތަނަށް އައިމަ ވާގޮތް. ބައެއްފަހަރަށް ބުނަން އުޅޭ އެތި އޮޅެން ވެސް އޮޅިދާނެ. ބުނަން އުޅޭ އެތި ނޫން އެހެން އެއްޗެއް ވެސް ބުނެވިދާނެ. މިފަދަ ކަންކަމަކީ މީ، މިހިމަ މިގޮތަށް މިތަންތަނަށް ދަރިވަރުން އައުމަކީ މި ހަގީގަތު ވަރަށް މުހިއްމު ކަމެއް. އެއީ އޭގެ ސަބަބުން ވަރަށް ގިނަގުނަ ފައިދާތަކެއް ލިބިގެންދާނެ ކަމެއް. ކަންކަމުގެ ވާހަކަ މި މުބާރާތް ފައްޓަވައިދެއްވުމުން ވެސް ޝަރަފްވެރި މެހެމާން ބަޔާންކޮށްދެއްވި. އަދި މިރޭ ވެސް އެ ވާހަކަތައް ބަޔާންވެ ހިނގައްޖެ. އެހެން މި ހުރިހާ ކަމަކީ ވަރަށް ފައިދާ ހުރި ކަންތައްތައް. އެހެންމަ މިއަށްވުރެން ވެސް ރަނގަޅަށް އިރާދަކުރޭ ހުރިހާ ދަރިވަރުން ވެސް ދެން އަންނަ ފަހަރެއްގަ ކުރިޔާލާ މަސައްކަތްކޮށް، އަދި މިއަށްވުރެން ވެސް ރަނގަޅު ހުށައެޅުމެއް ހުށައަޅާ ދިނުމަށް އަޒުމުކޮށްގެން މަސައްކަތް ކުރުން އެއީ ފަނޑިޔާރުންގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެހެން އާއްމުކޮށް ހަމަ ހުރިހާ ދަރިވަރުން ހުށައެޅުން ހަމަ ހިތްހަމަ ޖެހޭ ވަރަކަށް ރަނގަޅުކަން ހަމަ ފާހަގަކޮށްލަން. އެހެންނަމަވެސް އެއާ އެކީގަ ބައެއްކަހަލަ ކަންތައްތައް ފާހަގަކޮށްލާނަން. މީގެ ތެރޭގަ އެންމެ ފުރަތަމަ އެއްކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، މި ބަހުގެ ދަރަޖާގެ މައްސަލަ، ނޯ؟ ބަހުގެ ދަރަޖާގެ މައްސަލަ މި ކޮންމެސް ވަރަކަށް ފާހަގަވި ހަމަ މައްސަލައެއް. މީގެ ތެރޭގަ ހަގީގަތުގަ ބައެއްފަހަރަށް އަޅުގަނޑުމެން އެނގޭނެ މި ޝަޚްޞިއްޔާތުތަކަކީ މި އަޅުގަނޑުމެން މިސާލަކަށް ނަބީ ބޭކަލެއް ވެއްޖެއްޔާ، ޞަޙާބީ ބޭކަލުން، ޢިލްމުވެރިން ބޭނުން ކުރާއިރުގަ މާތް ބަހުރުވަ މި ބޭނުން ކުރަނީ. އެހެންނަމަވެސް ބައެއްފަހަރަށް އެ ބަހުރުވަ އެގޮތަށް ނުހިފެހެއްޓި އެބަ ހުރޭ. ބައެއްފަހަރަށް ވަރަށް މާތްކޮށް އާސަ، އަނެއްބައި ފަހަރަށް ވަރަށް އާދައިގެ ބަހުރުވައެއްވެސް ވެއްޓިގެން އެބަދޭ. އެހެން މިކަންކަމަށް ހުރިހާ މީގެ ތެރޭގަ ހާއްސަކޮށް އެ ދަރިވަރުން އެ ތަމްރީން ކޮށްދެއްވާ ބޭފުޅުން ސަމާލުކަން ދިނުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެފަދައިން މިއާ އެކީގަ ދެން މި ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް މުހިއްމު ނުކުތާއަކީ ފަހަރެއްގަ ވެދާނެ މި ދީނީ މައުޟޫޢަކަށް ޝަޚްޞިއްޔަތަކާ މެދުގަ ވާހަކަ ދައްކާތީ ކަންނޭނގެ. ބައެއް ދަރިވަރުން އެއްކަލަ މާ ބޮޑަށް ޢަރަބި އެއްކަލަ މަޚްރަޖަޔަށް ދާ ދިޔުން. އެހެން މާ ބޮޑަށް މާނައަކީ އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކަނީ. ޢަރަބި ލަފުޒެއް ވެއްޖެޔާ ޢަރަބި މަޚްރަޖައިން. އެހެން ނަމަވެސް އެއާ ޚިލާފަށް ބައެއް ފަހަރަށް އެބަ ތަފާތު. މިސާލަކަށް ބައެއް ފަހަރަށް އެބަ ބަދަލުވޭ، ހާ ޙާޔަށް ބަދަލުވޭ އެބަ. އެއީ ފޯރީގަ ޖޯޝްގަ އެބަ ބަދަލުކޮށްލެވޭ. އެހެންނަމަސް މުޅިން އެއްކޮށް މާނަ ބަދަލުވެގެންދާނެ. އެހެން މާނަ ބަދަލުވެގެންދާނެ. މިސާލަކަށް ހިޖުރަ، ޙިޖުރަ. މުޅިން މާނަ މުޅިން ބަދަލުވާނެ. އެހެންވީމަ މިގޮތަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދިނުން މީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަކުރުތަކުގެ، ދިވެހި ބަހުން ވާހަކަ ދައްކާ ކަމުގަ ވަނީނަމަ ދިވެހި އަކުރުތަކުގެ މަޚްރަޖާ ހުށައެޅުން. ޢަރަބި ލަފުޒެއް އަންނަ ކަމުގަ ވަނީ ޢަރަބި ލަފުޒު، ޤުރުއާން ނުވަތަ ޙަދީޘެއް ނުވަތަ އެފަދަ ޢަރަބި ޢިބާރާތެއް އަންނަ ކަމުގަ ވަނީނަމަ ޢަރަބި މަޚްރަޖަށް. އެހެންވީމަ އެއީވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫން ކަމުގަ ވަނީނަމަ ވަރަށް ހަޑި ވެގެން އަންނާނެ. ދެން ފަދަ ބައެއް ފަހަރަށް މާ ބޮޑަށް މަޚްރަޖެއް ދިޔާމަ އެ ދިވެހި ބަހުގެ މި އިންނަ އުސޫލުތަކާ ޚިލާފުވީމަ ވަރަށް އެކަލަ އައިބު ގޮތްތަކެއް އެކަމުގަ ހުރޭ. އެހެންވީމަ އެގޮތަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ. އޭގެ ތެރޭ ކުރިން ބަޔާންވި ގޮތަށް މިސާލަކަށް ހާ ޙާޔަށް ބަދަލުވުން، އަލިފު ޢައިނަށް ބަދަލުވުން. އެހެން އެއީ އަސްލަކީ އަލިފު މި ވަރަށް ލުއިކޮށް މި އަންނަނީ. ޢައިނު އައިމަ ތަންކޮޅެއް ބަރުވީމަ އެ ޖޯޝް އަންނާތީ ވާގޮތެއް. އެހެންވީމަ އެ އިންނަ ގޮތަށް މިސާލަކަށް އަލިފް ކިޔަން ޖެހޭ ތާން އަލިފް، ޢައިނަށް އިންނަ ތަން ޖެހޭ ތާނެއްގަ ޢައިނު، އެގޮތަށް ސަމާލުކަން ދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިގޮތަށް ގޮސް އެހެނިހެން ވެސް މަޚްރަޖްތަކަށް ސަމާލުކަން ދިނުން މީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މިއާއެކީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް މުހިއްމު ނުކުތާއަކީ ވާހަކަ ދެއްކުމަށް ބަލާލާ އިރުގަ މި ވަރަށް ބޮޑަށް ވިސްނާލަން އެބަ ޖެހޭ ހުރިހާ ދަރިވަރުން ވެސް މިހާރު ވާހަކަ ކިޔާދިނުމާ، ވާހަކަ ދެއްކުމާ، މި އަނެއް މި ގޮތްގޮތަށް މި ތަކުމެ ތަފާތު ކަންކަން މި ހުންނަނީ. ވާހަކަ ކިޔުން އެ ތަފާތު ކަމެއް. ވާހަކަ ދެއްކުން އެއީ ތަފާތު ކަމެއް. އަދި ހަމަ އެފަދައިން އެއާ އެކީގަ ބައެއް ފަހަރަށް މިސާލަކަށް މި އަނެއްހެން ބުނާނަމަ ދެކޮޅަށް ވާހަކަ ދައްކާ މުނާގަޝާ ކުރާ ނުވަތަ މި ދެކޮޅަށް ވާހަކަ ދައްކާ ހަދާ އިރުގަ އެކަން ކަމުގަވެސް ތަފާތު އޮންނާނެ. އެހެންވީމަ ވާހަކަ ދެއްކުމުގެ މުބާރާތެއް ކަމުގަ ވަނީނަމަ ވާހަކަ ދައްކާ އުސޫލު ގެންގުޅުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މީގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވޭ ބައެއް ފަހަރަށް ބައެއް ދަރިވަރުންގެ މި މިސާލަކަށް މީގަ ވަރަށް މުހިއްމު ކަމެއް މި ހަރަކާތް. ބައެއް ދަރިވަރުން ހަމަ އަރާފަ ހަމަ ގަނޑަށް ބަލާގެން ވަރަށް ބޮޑަށް މި ވާހަކަ ދެއްކެނީ. އޭގެ ބަދަލުގަ އޯޑިއަންސާ އެ އޮންނަން ޖެހޭ ކޮންޓެކްޓް ނުވަތަ އެ އޮންނަން ޖެހޭ ގުޅުން ހިފެހެއްޓުން އެއީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. އެކަން ދަސްކޮށްދިނުން، އެކަން ފަރިތަކޮށްދިނުން. ފަހަރެއްގަ ވެދާނެ ބައެއް ފަހަރަށް ދަރިވަރުން އެ ގަނޑަށް ބަލަން ހަދާން ކަމުގަ، ގަނޑަށް ބެލި ކަމުގަ ވީ ނަމަވެސް ކުދިންނަށް ފަރިތަކޮށްދޭންވީ ކޮންމެސް ވަރަށް ގަނޑެއް ބަލާފަ އަދި އެއާއެކީގަ އޯޑިއަންސާ ވެސް އެ އޮންނަ ގުޅުން ރަނގަޅުކުރަން. އަދި އެފަދައިން އަތުގެ ހަރަކާތްތަކާ، ލޮލުގެ ހަރަކާތާ މި ކަންކަމަކީ މީ ވަރަށް މުހިއްމު ކަންތައްތައް ވާހަކަ ދެއްކުމުގަ. ބައެއް ފަހަރަށް މާ ބޮޑަށް އެ ހަރަކާތްތައް ގެނައިމަ ސަޑިވާނެ. އަދި އެފަދައިން އެއްގޮތަކަށްވެސް ހަރަކާތެއް ނެތި ހަމައެކަނި ހުސް މިހެން ވާހަކައެއް ދައްކާ ކަމުގަ ވަނީ ނަމަވެސް ފޫހިވާނެ. އެހެމަ އޭގެ ރަނގަޅު ގޮތުގަ ހިފުމަށްޓަކާ މަސައްކަތް ކުރުން އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ހަމަ ފަނޑިޔާރުންގެ ފަރާތުން ފާހަގަކޮށްލަން. އާންމު ގޮތެއްގަ ހަމަ ހުރިހާ ކުދިން ހަމަ ވަރަށް ރަނގަޅުކަން ފާހަގަކުރަން. ހާއްސަ ގޮތެއްގަ މިފަދަ ޒަމާނެއްގަ، ހާއްސަ ގޮތެއްގަ ދިވެހި ބަހުގެ މި ހުނަރާ ގާބިލުކަން ދުވަހަކަށްވުރެން ދުވަހެއް ދަށަށް ދަމުން ދާ ހިނދެއްގަ، ދުވަސްވަރެއްގަ މި ދަރިވަރުންގެ ފަރާތުން އެ ހުށަހަޅާދިން ހުށަހަޅާދިނުންތައް ހަގީގަތުގަ ފުރިހަމަ ކަމުގަ އަދިވެސް ފާހަގަކޮށްލަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދަރިވަރުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވަވާ، އަދި އެފަދައިން އެ ކުދިންގެ ޢިލްމު އިތުރުކޮށްދެއްވަވާ، އަދި އެއާ އެކީގަ އެޔަށްވުރެން ރަނގަޅު ހުނަރުތަކާ ޤާބިލުކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުދިންނަށް ދެއްވެވުން. އަދި އެފަދައިން އެ ކުދިން ތަމްރީނު ކުރުމުގަ، އެ ކުދިންނަށް އެކަންކަމުގަ ހިތްވަރު ދީ، އެ ކުދިން މިކަމަށް ތައްޔާރު ކުރުމުގަ މި އެހީތެރިވެ ދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ އެހީތެރިކަމާ، މި އެކަމުގެ ތައުފީޤާ، އަދި އެފަދައިން އެކަމުގެ ޘަވާބާ ދަރުމަ އެކަލާނގެ މިންވަރު ކުރައްވާށި. އަދި އެފަދައިން މިފަހަރު އަދި ބައެއް މި މުއައްސަސާތައް މަދުކަމުގަ ވީ ނަމަވެސް، ހަމަ މުއައްސަސާތަކަކުން، ޖަމިއްޔާތަކަކުން ބައިވެރިވެފަ ވާތީ، އެކަމަށްވެސް ހަމަ އެ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ޝުކުރު ދަންނަވާލަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭފުޅުންގެ ޢިލްމުގަ މަސައްކަތްޕުޅުގަ ބަރަކާތް ލައްވަވާށި. އަދި ހަމަފަދައިން އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ތާރީޚާ، އަޅުގަނޑުމެންގެ މަތިވެރި ޝަޚްޞިއްޔަތުތަކުން ޢިބްރަތް ލިބިގަނެ، އެ ޢިބްރަތްތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން ވެސް އިޞްލާޙު ކުރާ ބައެއްކަމުގަ އަދި ލައްވަވާށި. އަދި މިފަދައިން އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ ވެސް އަދި އުޚްރަވީ ޙަޔާތުގަ ވެސް ކާމިޔާބު މިންވަރު ކުރައްވާށި. وصلى اللهم وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޭޚް މުޙައްމަދު ސިނާން. އަދި ފަނޑިޔާރެއްގެ ފަރާތުން ދައްކަންޖެހޭ އެންމެ މުނާސަބު ވާހަކަ އެ ދެއްކެވި. ހަމަ ހުރިހާ ގާތްގަނޑަކަށް ހުރިހާ އަލިއަޅުވާލަންޖެހޭ ހުރިހާ މުހިއްމު ނުކުތާތަކަށް އަލިއަޅުވާލެއްވިކަން ފާހަގަވެގެން ދިޔަ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން އަޑުއަހާ އެ ޢަމަލުކޮށްފިނަމަ އަޅުގަނޑުމެންނަށް މަންފާ ހުރި ކަންތައްތަކެއް ދީނީ ގޮތުން ވެސް ފާހަގަކުރައްވައިފި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން ޙާޟިރުންނާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކަވާނީ މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހުމާން، ފުވައްމުލަކު މެޖިސްޓްރޭޓް ކޯޓުގެ މެޖިސްޓްރޭޓް އަލްއުސްތާޛް ޢަބްދުއްސަލާމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ޒިކްރާ އިންޓަރނޭޝަނަލް ކޮލެޖްގެ ޗެއާމަން، އަދި ޒިކްރާ އިންޓަރނޭޝަނަލް ކޮލެޖްގެ އިސްވެރިން، އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިފަދަ މުބާރާތެއްގަ ޝަރަފުވެރި މެހެމާނެއްގެ ގޮތުގަ ވާހަކަ ދައްކަން ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ، ޒިކްރާ ކޮލެޖްގެ ޗެއާމަނަށާ އަދި އިސްވެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މިއަދު ހަމަ ވާހަކަ ދައްކަން ވެގެން ވިސްނައިގެން އައި ދެ ނުކުތާއެއް މީގެ ކުރިން ވާހަކަފުޅު ދެއްކެވި ދެ ބޭފުޅުން ވެސް އެ ނުކުތާގަ ވާހަކަ ދައްކަވައިފި ވަރަށް ތަފްޞީލްކޮށް. އެހެންވީމަ އަޅުގަނޑު ބަލާނަން އެހެން މަގަކުން ދެވޭތޯ. އިރާދަކުރެއްވިއްޔާ އެ މަގުން ގޮސް ވަރަށް އަވަހަށް ނިންމާލާނަން. ތިބޭފުޅުންގެ އިންތިޒާރަށް ހުރަސްއަޅާކަށް އަޅުގަނޑު ނެތީ. އެންމެ ފުރަތަމަ މި ހަމަ ތި ބައިވެރިން މި ޕޯޑިއަމްގަ ވާހަކަ ދެއްކި، އަޅުގަނޑު އެންމެ ފުރަތަމަ މި އެސެމްބްލީއެއްގަ ވާހަކަ ދެއްކި ދުވަސް މަތިން މިހާރު ހަނދާން ވަނީ. އެ ދުވަހު މައިކެއް ހިފައިގެން، ގަނޑެއް ހިފައިގެން، އެ ގަނޑުގަ އެއްޗެއް އަޅުގަނޑަކަށް ނުކިޔުނު. އަތް ތުރުތުރު އަޅާ ވަރުން، މައިކް ތުރުތުރު އަޅާ ވަރުން އެ ގަނޑު ބަލައި ނުކިޔުނު. އެންމެ ފަހުން މުދައްރިސެއް އައިސް އަޅުގަނޑަށް ގަނޑު ދިއްކޮށްލައިގެން ހުރީ ކިޔަން. އެކަމަކު މިހާރު މިކަހަލަ ޕޯޑިއަމަކަށް އަރާ ވާހަކަ ދައްކަން އަޅުގަނޑަކަށް އުނދަގުލެއް ނޫން. އެއީ މިފަދަ ގިނަ ފުރުޞަތުތަކެއް ލިބި، އެ ފުރުޞަތުގެ ބޭނުން ހިފުނީމަ މިހާރު ވާހަކަ ދައްކާކަށް އުނދަގުލެއް ނޫން. ތުރުތުރެއް ނާޅާ. މި އެތަން ފެނުނު ބައެއް ބޭފުޅުން ފަހަރެއްގަ މިތާގަ ތިބެދާނެ. އެމްޖޭއެމްގެ އަޅުގަނޑު ވާހަކަ ދައްކަން ލިބުނު ފުރަތަމަ އެސެމްބްލީ، މިހާރު އެމްޖޭއެސް. ދެން އަޅުގަނޑު ޖެހިލާނަން މި ދަރިވަރުންނާ މުޚާޠަބުކޮށް ކޮންމެސް އެއްޗެއް ދަންނަވާލަން. މި އެކި އުމުރުފުރާތަކުގެ ދަރިވަރުން ތިބީމަ، މި ސީނިއާ އުމުރުފުރާތަކުގެ ދަރިވަރުންނަށް ޚާއްޞަކޮށް އަޅުގަނޑު ދަންނަވާލަނީ، ތިބޭފުޅުން މި ވާހަކަ ދައްކަން ޝަޚްޞިއްޔަތެއް ނަންގަވާއިރު، އެ ޝަޚްޞިއްޔަތެއްގެ ބެހޭގޮތުން މަޢުލޫމާތު ހޯދުމަށް އަމިއްލަފުޅަށް މަސައްކަތް ކުރައްވާ. މަސައްކަތްކޮށް އެ މަޢުލޫމާތު އެއްކޮށް، އެ މަޢުލޫމާތު މި ބޭނުންވާ ގޮތަކަށް އަތުރާލުމަށްފަހު، މުދައްރިސަކާ ނޫނީ އެހީތެރިޔަކާ ވާހަކަ ދައްކައި، އެ ބޭނުންވާ ގޮތަކަށް އަތުރާލާ. އޭރުން އެ އަމިއްލައަށް އެ މަޢުލޫމާތު ހޯދީމަ، އެ މަޢުލޫމާތު ހުށަހަޅާކަށް އުނދަގުލެއް ނުވާނެ. އަޅުގަނޑަށް ދެން ދޭތެރެއަކުން މި މުބާރާތުގެ ވާހަކަ ދެއްކުންތެރިންގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އަޑުއަހާލިން. އަޅުގަނޑަށް އަޅައިގެން ކަންތައްތަކެއް ހުރި. އެއީ ބައެއްފަހަރު ބައެއް ވާހަކަތައް ބުނެލަން އެކަ ޖެހިލުންވާހެން ހީވާ ކަހަލަ ގޮތްތަކެއް ދިޔަ. މިބުނާ ގޮތަށް މަސައްކަތް ކޮށްފި ކަމަށް ވާނަމަ، އެ މަޢުލޫމާތުގެ ތެދުކަން އަމިއްލައަށް ކަށަވަރުވެފަ ހުންނާނެ. އެހެންވީމަ، ޔަގީންކަމާއެއްކޮށް އެ މަޢުލޫމާތެއް ހުށަހަޅާ ދިނުމަށްޓަކާ އެ ކުއްޖާއަކަށް ނޯންނާނެ މި ޖެހިލުމެއް ވާކަށް ނުޖެހޭނެ. އެހެންވީމަ، އެގޮތަށް އަމިއްލައަށް ދިރާސާކޮށްގެން އަމިއްލައަށް ހުށަހަޅާ ހުށަހެޅުމެއްގަ ތަފާތު ހުންނާނެ އެހެން މީހަކު ލިޔެފަ ދޭ އެއްޗެއް ހިތުދަސްކޮށްގެން ހުށަހެޅުމަށްވުރެ. އެހެންވީމަ، އެއީ އެއްކަން. ދެވަނަ ކަމަކީ، މި ވާހަކަ ދައްކާއިރު، އެ ވާހަކައިގަ އަންނަ ހާލަތްތަކާ ގުޅިގެން އެ އަންނާނެ އެކި އިހްސާސްތައް. މިހާރު ޞަޙާބީ ބޭކަލަކު ޝަހީދުވާ ވާހަކަ ބުނާއިރު އެހާ ހަރުކަށި ބުނެގެން ކަމަކު ނުދާނެ. މަޑުމޮޅިކަމާއެކު އެ ވާހަކަ ބުނީމަ މި އަޑުއަހަން ތިބޭ ބަޔަކަށް ވިސްނާގަންނަ ނޫނީ އެބޭފުޅަކަށް އަޑުއަހަން ތިބޭ އޯޑިއަންސަށް ނަގާގަންނަން ފަސޭހަވާނެ. އެހެންވީމަ، މި ހާލަތްތަކަށް އެ އަންނަ ބަދަލުތައް އެ އިހްސާސްތަކާ އެއްކޮށް އެ ވާހަކަތައް ބުނެދެވުނީމަ، މި އެ އޯޑިއަންސަށް އެ އަޑުއަހަން ތިބޭ ބަޔަކަށް ފަސޭހައިން އެ ނަގާގަނެވުނީމަ، އެ އަޅުމެން މި ހުށަހަޅާ ހުށަހެޅުމެއްގެ މި އެންމެ މުހިއްމު ކަންތައްތައް އެއީ އަޅުމެން އެހެން ބަޔަކަށް މި ކިޔާދެނީ. އެ ބަޔަކަށް އެއްޗެއް އެނގޭ މިންވަރަށް ކިޔާދިނުން އެއީ އެންމެ މުހިއްމު ކަމަކީ. އެހެންމަ މި އިހްސާސްތަކާ އެއްކޮށް މި ކިޔާދިނުން ވަރަށް މުހިއްމު ކަމަށް އަޅުން ދެކެން. ދެވަނަ ކަމަކީ މި ރިސާޗް ހެދުން. މި ރިސާޗް ހެދުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ކުޑަކުދިންނަށް ވެސް މިކަން ކުރެވިދާނެ. އެ މައިންބަފައިންނާ އަދި މުދައްރިސުން އެކުދިންނަށް އެހީތެރިވެދޭނަމަ. މި ދިރާސާ ކުރުމުގަ އަޅުމެން އެބަ ބަލަންޖެހޭ މި އަބަދު މި ހަނދާން ހުންނާނެ ގޮތަކަށް އެކުދިންނަށް މި ދިރާސާތައް ކުރުމަށް ފުރުސަތު ދިނުން. މިހާރު ހާދިސާތަކެއް ކިޔާދީގެން މިއަދު ޚުތުބާގަ ވެސް އަޅުގަނޑަށް މި ފާހަގަކުރެވުނު އެކަ މި ކުދިންނަށް ބުނެދިނުމުގަ ހާދިސާތަކެއް ކިޔާދީގެން އެކަންކަން އެގޮތަށް ކޮށްދޭށޭ. ހަގީގަތުގަ އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު އަޅުމެންގެ ޞަޙާބީންގެ ވާހަކަތައް އަޑުއަހާއިރު، މި ދެތިން ހާދިސާއެއް ކިޔާދިނީމަ، މިހާރު އެންމެ ހާދިސާއެއް ކިޔާދިނަސް، މި ޢުމަރުގެފާނުގެ ވާހަކަ ކިޔާދިނީމަ، އެންމެ ހާދިސާއަކުން ވެސް އެބޭފުޅާ، އެބޭކަލެއްގެ ތަޤްވާވެރިކަމާ، ކެތްތެރިކަމާ، މި ކޮށްދިން ޚިދުމަތްތަކާ މި ކަންކަން އަޅުމެންނަށް ވިސްނާގަންނަން ފަސޭހަވާނެ. މި ދިރާސާ ކުރާއިރު މި ހާދިސާތައް ވަކިވަކިން އެކުދިންނަށް ބުނެދެވިއްޖެ ކަމަށް ވަންޏާ. އެހެންވީމަ، އަޅުގަނޑު މި ފުރުސަތުގަ މި އަޅުގަނޑަށް މި ވާހަކަ ދައްކަން މި ލިބުނީ އަދި ވަނަތައް ވެސް އިއުލާން ނުކުރަނީސް. އެހެންނަމަވެސް ކާމިޔާބު ހޯދާ ދަރިވަރުންނަށް މަރުޙަބާ ދަންނަވަމުން ނާކާމިޔާބުވި ދަރިވަރުން އަލުން ހިތްވަރުކޮށް، ދެން އަންނަ އަހަރެއްގަ ކާމިޔާބު ހޯދުމަށްޓަކާ މަސައްކަތްކުރުމަށް އެކުދިންނަށް ހިތްވަރުދެމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އަދިވެސް އެއްފަހަރު މި ފުރުސަތު ދެއްވީތީ ޒިކްރާ އިންޓަރނޭޝަނަލް ކޮލެޖްގެ ޗެއާމަނަށާ މެނޭޖްމަންޓަށް ޝުކުރު ދަންނަވަމުން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝަރަފުވެރި މެހެމާން. އަދި ދެން އޮތީ އަޅުގަނޑުމެން އެންމެން އެންމެ އިންތިޒާރު ކުރާ އައިޓަމް އެއްނޫންތޯ؟ އެކަމަކު އޭގެ ކުރިން މުހިއްމު ކަމެއް ފާހަގަކޮށްލާނަން. އަދި ޝަރަފުވެރި މެހެމާނު ނިންމެވި ހިސާބުން ފައްޓާނަން. ދެން އަންނަ މުބާރާތުގެ ވާހަކަ އެ ނިންމަވާލެއްވީ ދެއްތޯ؟ އިންޝާﷲ އަންނަ އަހަރު ވެސް މި މުބާރާތް އޮންނާނެ. އަޅުގަނޑުމެންގެ ޗެއާމަން ވިދާޅުވި މުބާރާތް އޮންނާނެ ކަމަށް. އެކަމަކު ދެން އަންނަ މުބާރާތުގަ އަޅުގަނޑުމެން ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް ގެންނާނަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން މުބާރާތް ފެށިއިރު ޝަރަފުވެރި މެހެމާނު ވެސް އެކަން ފާހަގަކުރެއްވި. ދެން އަޅުގަނޑުމެން ވެސް އަބަދު ވިސްނާ ކަމެއް ރަނގަޅު ހެޔޮ ބަދަލުތައް ގެނައުން. ދެން އެގޮތުން މިފަހަރު މުބާރާތަށް ގެނެވުނު ހެޔޮ ބަދަލެއް އަޅުގަނޑުމެން މި ކަރުދާސް މަދުކޮށް ޑިޖިޓަލައިޒް މުބާރާތުގެ ގޮތުގަ މުބާރާތް ކުރިއަށް ގެންދިއުން. އޭގެ ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެގެން ދިޔަ ނަތީޖާ ނެރެން ވެސް. އަނެއްކާ ވަރަށް ބޮޑު ޚަރަދުތަކެއް ލުއިވެގެން ދިޔަ، މަދުވެގެން ދިޔަ. އެހެންވީމަ ދެން އަންނަ މުބާރާތަކީ ތަފާތު ގޮތަކަށް ބޭއްވޭ މުބާރާތަކަށް ވާނެ. މި އަޅުގަނޑު މި އިއުލާން ކުރުމާއެކީގަ މި ހިސާބުން ފެށިގެން ތި ދަރިވަރުން ތި ބައިވެރިން ތައްޔާރުވާންވީ. ތިމަންނަ ދެން ވާހަކަ ދައްކާނީ ދެން މުބާރާތެއްގަ މިވަނީ ޝަޚްޞިއްޔަތެއްގެ އަލިއަޅުވާލާފަ ނުވަތަ މިވަނީ މައުޟޫޢަކަށް ވާހަކަ ދައްކާނީ. އެގޮތަށް ވިސްނާގެން ދެތިން ހަތަރު މައުޟޫޢަށް ފަރިތަކޮށްލުން ރަނގަޅު. މުބާރާތަކަށް ބަދަލުތަކެއް އަންނާނެ. ދުރާލާ އަޅުގަނޑުމެން އިއުލާން ކުރާނަން. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަންނަ އަހަރު ބޭއްވޭ މުބާރާތުގަ ހަމަ ސްކޫލްތަކުން ވެސް ވާދަ ކުރާނެ ކަމަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ މިފަދަ މުބާރާތެއް ނިމި ދެ ދުވަހެއްގެ ތެރޭގަ، ދެތިން ދުވަހެއްގެ ތެރޭގަ ނަތީޖާ އަޅުގަނޑުމެން އިއުލާން ކުރާއިރު، މަސައްކަތެއް ކުރެވިގެން އެކަން ކުރެވޭނެ. އެހެންނު؟ އަދި އަޅުގަނޑުމެންނަށް ކާމިޔާބުކޮށް މުބާރާތް ގެންދެވުނީ ވެސް ބަޔަކު އަޅުގަނޑު މުބާރާތުގަ ބައިވެރިވީމަ. އެހެންނުތޯ؟ އެހެންކަމުން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ މި މުބާރާތުގަ ބައިވެރިވި ދެ ސްކޫލަށް. އަދި ސްކޫލް ތަމްސީލް ކުރުމަށްޓަކާ މުބާރާތުގަ ބައިވެރިވި ދެ ސްކޫލުން އެއީ ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ފުވައްމުލައް ސްކޫލް އަދި ޒިކުރާ ސްކޫލް. އެހެންކަމުން އެންމެ ފުރަތަމަވެސް ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލްގެ އިސްވެރިންނަށް ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ ޒިކުރާ ސްކޫލުން ބައިވެރިވީތީ ޒިކުރާ ސްކޫލްގެ ހިންގުންތެރިންނަށް ވެސް ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. ދެން މިވަގުތު އަޅުގަނޑުމެންގެ ފަނޑިޔާރުންގެ ޓީމުގެ އެއްބޭފުޅަކު ވަޑައިގެން ނެތްކަމުގަ ވިޔަސް ވެސް، މުބާރާތް ފެށިގެން ނިމެންދެން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް އިންސާފުވެރިކަމާއެކީ މުބާރާތަށް ފަނޑިޔާރުކަން ކޮށްދެއްވުމަށް ވަޑައިގެންދެވި ތިން ފަނޑިޔާރުން، ޝޭޚް މުޙައްމަދު ސިނާން، އުސްތާޒް އަކްރަމް އަދި މުޙައްމަދު ސައީދު މޫސާ ވަޖިދީ، މި ތިން ބޭފުޅުންނަށް ވެސް ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ ވަރަށް ފޯރިޔާ ޖޯޝުގަ މިތާގަ ވާހަކަ ދެއްކެވި ހުރިހާ ބައިވެރިން، ހުރިހާ ދަރިވަރުންނަށް ވެސް ހަމަ ވަރަށް ހޫނު ތަރުހީބެއް ދެން. ވަނައެއް އަންނާނީ ކޮން ކުދިންނެއް ކަމެއް ނޭނގޭނެ. ދެން މިއޮތީ އެއްކަލަ ޓެކްނިކަލް ޓީމް. މިހާރު ހަމަ ޓެކްނިކަލް ޓީމުގެ ބޭފުޅުންގެ މަސައްކަތުން ކުރިއަށް މި ގެންދަވަނީ ދެއްތޯ. ހަމަ އެ ތިން ހަތަރު ކުދިން ވެގެން ކުރަމުން އަންނަ މަސައްކަތެއް މީ. އެމަ އެކުދިންގެ މަސައްކަތުގެ ވެސް ބަރަކާތް ލައްވާ، އެކުދިން އެކޮށްދިން ހަމަ އެއްވެސް ފުށުއެރުމެއް ނެތި، އިނގޭތޯ، މުބާރާތް ފެށިގެން ނިމިގެން މިހާ ހިސާބަށް އާއިރުވެސް ޓެކްނިކަލް ގޮތުން އެއްވެސް ފުށުއެރުމެއް ނެތި މުބާރާތް ނިމިގެން މި ދަނީ. އެހެންކަމުން ހަމަ ޓެކްނިކަލް ޓީމަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަން. ދެން އަޅުގަނޑަކީ މިކަހަލަ ޕޯޑިއަމްތަކުގަ ވާހަކަ ދައްކާ ހިތްވާ މީހަކަށް ވާތީ، ހަމަ ޝަރަފުވެރި މެހެމާނުވެސް އަދި ފަނޑިޔާރުންގެ ފަރާތުން ވެސް އެ ފާހަގަކުރެއްވި ވާހަކަތައް ކުޑަކުޑަ އެއްޗެއް އިތުރުކޮށްލާނަން. ކުޑަކޮށް އެ ބޭފުޅުން ދެއްކި ވާހަކަ ކުޑަކޮށް ތަފްސީލް ކޮށްލަން. އާދެ، ޝޭޚް ސިނާން ވާހަކަ ދެއްކި ފާހަގަކުރެއްވި މި އެކި އެކި ޝަޚްޞިއްޔަތުގެ ވާހަކަ ދައްކާއިރު، އެއް ހަމައެއް ގެންގުޅުމުގެ ވާހަކަ ދެއްތޯ. އެ އަސްލު އެ ފާހަގަކުރެވޭ ނުކުތާއަކީ މިސާލަކަށް، އެ ބޭކަލެކޭ ކިޔާ ވާހަކަ ދައްކާއިރު މުޅި ވާހަކަ އެ ބޭކަލެއް އެހެން ކިޔަންޖެހޭ. އެމަނިކުފާނު ކިޔާ ވަންޏާ އެމަނިކުފާނު، އެމީހާ ކިޔާ އެމީހާ. އެ ތަފާތުތަކެއް އައި ވާހަކަ އަޅުގަނޑުވެސް މުބާރާތުގަ އަޑުއެހި މީހެއްގެ ހައިސިއްޔަތުން މި ދަންނަވާލީ. ދެން ޝަރަފުވެރި މެހެމާނު ފާހަގަކުރެއްވި ވަރަށް މުހިއްމު ނުކުތާއެއް. އާދެ، އަޅުގަނޑުމެން މި ކިޔާދެނީ ހިނގާފަވާ ހާދިސާއެއް ނުވަތަ ކޮންމެސް ބޭކަލެއްގެ ޚިދުމަތް މި ސިފަކޮށްދެނީ. އެ ވާހަކާގެ އެ އަޑަށް ގެންނަ ބަދަލުން އަޅުގަނޑުމެންނަށް އެ މަންޒަރު ސިފަވެގެންދާނެ، ފެންނާނެ. އެ ބައެއް ދަރިވަރުން ވާހަކަ ދައްކަމުން ދިޔައިރު، ބައެއް ބައިވެރިން ވާހަކަ ދައްކަމުން ދިޔައިރު، މި އުސޫލުގެ ދަށުން ވާހަކަ ދެއްކި ކުދިންގެ ވާހަކަތައް އަޑުއަހާފަ އަޅުގަނޑުމެން ލޮލުން ކަރުނަ އައި. އެއީ ނުކުރެވޭނެ ކަމެއް ނޫން. ދުރާލާ ތައްޔާރުވެއްޖެ އެކަން ކުރެވިދާނެ. ދެން ހަމަ އެގޮތަށް ފާހަގަކުރެވުނު ކަމެއް ކުރިއަށް މުބާރާތުގެ އިސްލާހުކޮށްލަން ހަމަ އެދޭ ކަމެއްގެ ވާހަކަ މީ. ދުރާލާ ސްޕީޗް ތައްޔާރުކޮށް، އެއަށް އަހުލުވެރިވުން، ފަރިތަކުރުން، އެ ވަރަށް މުހިއްމު. ބައެއް ކުދިންނަށް އެބަހުރި ސްޕީޗުގަ ކިޔަންވާތަން ގެއްލިގެން ރިޕީޓް ވެފަ، ވަރަށް ބޮޑަށް ރިޕީޓް ވެފަ. އެމަ ވަގުތު އިތުރުވެގެންދާނެ. އަދި ކިތަންމެ ވަރަކަށް ރިޕީޓް ވެސް މާކްސް އެކަން ނުލިބޭނެ. އެމަ އެކަހަލަ ކަންތައްތައް ކުރެވޭނީ ދުރާލާ ތައްޔާރުވެ ފަރިތަކޮށްގެން. އެންމެ ފުރަތަމަ ކަމަކީ ސްޕީޗު ތައްޔާރު ކުރާއިރު މި ދެންނެވި ބީދައިން ހަމަތަކާ އެއްގޮތަށް ސްޕީޗު ތައްޔާރު ކުރުން. ދެން އެ ކިޔާ ފަރިތަކުރުން. ދެން އެ އަސަރު ގެނައުން. ދެން ހަރަކާތް. މި ތަރުތީބުން ތި ކުދިން ތި ބައިވެރިން ފަރިތަކޮށްފިއްޔާ، އިންޝާﷲ ރަނގަޅުވާނެ. ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ﷲ ތަޢާލާ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންގެ މި ބައިވެރިންގެ ކުރިމަގު އުޖާލާ ކުރައްވާ، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ދީނަށް ލޯބިކުރާ، ދީނީ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ލެއްވުން. އާދެ، ދެން މިއޮތީ އެންމެ ފަހު، އެންމެ ޚާއްޞަ އައިޓަމް. މި އައިޓަމާ އެކީގަ ތިބޭފުޅުންނާ ބައްދަލު ކުރައްވާނީ، އާދެ، ނަތީޖާ އިޢުލާން ކުރުމާ އެކީ ބައްދަލު ކުރައްވާނީ އައްޝައިޚް އިބްރާހީމް ޝަމީމް. بسم الله والحمد لله والصلاة والسلام على رسول الله. އަޅުގަނޑާ ހަވާލު ކުރެވިފައި ވަނީ މި މުބާރާތުގެ ނަތީޖާ އިޢުލާންކޮށްދިނުން. އެންމެ ފުރަތަމަ އަޅުގަނޑު އިޢުލާން ކުރާނީ 9 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ގަދަ ފަހަކަށް އައި ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް އިނާމާ ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖްގެ ޑެޕިއުޓީ ޑިރެކްޓަރ ޖެނެރަލް އަޙްމަދު އަލީދީއަށް. 9 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ގަދަ ފަހެއް. އާމިނަތު އައިރީން އާމިރް، އަމިއްލަ ގޮތުން. ދާނާ ޝަފާޒް ޝަރީފް. ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ފުވައްމުލައް ސްކޫލް. ހާއިސް ބިން މުޙައްމަދު ސުހޭލް، ޒިކުރާ ސްކޫލް. އާން އަލީ މިހާދް، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ފުވައްމުލައް ސްކޫލް. އައިދިން އަޙްމަދު ނިޖާ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ފުވައްމުލައް ސްކޫލް. ޝުކުރިއްޔާ އަޙްމަދު އަލީ ދީދީ. މަރުޙަބާ ދަރިވަރުން. ދެން މި އިޢުލާން ކުރަނީ 11 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ގަދަ ފަހަކަށް އާ ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް އިނާމާ ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖްގެ ޑިރެކްޓަރ ޖެނެރަލް އާއިޝަތު ޝަޒްނާއަށް. 11 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ގަދަ ފަހެއް. ހާޖަރް އާއިޝާ ފަޒާދް، މިސްކިތްމަގު އެންމެންގެ ގުޅުން. އަލީ ޝައިމް ޝުޖާޢު، އަމިއްލަ ގޮތުން. ޔޫސުފް ބިން އަޙްމަދު ޙަސަން، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ފުވައްމުލައް ސްކޫލް. އުމާމާ ބިންތު ޝާފި އަލީ، ޒިކުރާ ސްކޫލް. އަލްޔަސް މާލިކް އަޙްމަދު، އަމިއްލަ ގޮތުން. ޝުކުރިއްޔާ އާއިޝަތު ޝަޒްނާ. މަރުޙަބާ ދަރިވަރުން. ދެން އިޢުލާން ކުރާނީ 13 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ގަދަ ފަހަކަށް އާ ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް އިނާމާ ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މިސްކިތްމަގު އެންމެން ގުޅުމުގެ ނާއިބް ރައީސާ ޚަދީޖާ މުޙައްމަދަށް. 13 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ގަދަ 5. މަޝްއަލް މުޙައްމަދު އިބްރާހީމް، ޒިކުރާ ސްކޫލް. މަރިޔަމް އަމްނާ އިބްރާހީމް، މިސްކިތްމަގު އެންމެންގެ ގުޅުން. މަރިޔަމް ޝަނުމް އަޙްމަދު، ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ފުވައްމުލައް ސްކޫލް. އީނާ އަޙްމަދު ޢަލީ، އަމިއްލަ ގޮތުން. އައިދީން އިމްޔާން ޢަބްދުﷲ، ޒިކުރާ ސްކޫލް. ޝުކުރިއްޔާ ޚަދީޖާ މުޙައްމަދު. މަރުޙަބާ ދަރިވަރުން. ދެން އިޢުލާން ކުރާނީ 15 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ގަދަ 5ކަށް އައި ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް އިނާމާ ސެޓްފިކެޓް ހަވާލުކޮށްދިނުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ ސްކޫލްގެ ޕްރިންސިޕަލް މަރިޔަމް އަޒްރާޔަށް. 15 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ގަދަ 5. އަމްހަލް މުޙައްމަދު އިސްމާއީލް، މިސްކިތްމަގު އެންމެންގެ ގުޅުން. ޝުބާ އަޙްމަދު ހުޝާމް، މިސްކިތްމަގު އެންމެންގެ ގުޅުން. މަރިޔަމް އަޝްފާ ޙަސަން، މިސްކިތްމަގު އެންމެންގެ ގުޅުން. މަރިޔަމް އާޔާ ޢަލީ، އަމިއްލަ ގޮތުން. ޝުކުރިއްޔާ މަރިޔަމް އަޒްރާ. މަރުޙަބާ ދަރިވަރުން. ދެން އިޢުލާން ކުރާނީ 17 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ގަދަ 5ކަށް އައި ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް އިނާމާ ސެޓްފިކެޓް ހަވާލުކޮށްދިނުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ފުވައްމުލައް ސްކޫލްގެ ޕްރިންސިޕަލް އާއިޝަތު އަނީސަށް. 17 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ގަދަ 5. އަޙްމަދު ރާއީ ބަޝީރު، އަމިއްލަ ގޮތުން. އާއިޝަތު ޔަލްނާ އިސާމް، އަމިއްލަ ގޮތުން. ޢާއިޝަތު ޝައިހާ ޙުސައިން، މިސްކިތްމަގު، އެންމެންގެ ގުޅުން. ޝުކުރިއްޔާ ޢާއިޝަތު އަނީސް. މަރްޙަބާ ދަރިވަރުން. ދެން އިޢުލާން ކުރާނީ 17 އަހަރު މަތީގެ އުމުރުފުރާއިން ގަދަ ފަހަކަށް އައި ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް އިނާމާ ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މި މުބާރާތުގެ ފަނޑިޔާރު އަލްއުސްތާޛް އަޙްމަދު އަކްރަމަށް. 17 އަހަރު މަތީގެ އުމުރުފުރާއިން ގަދަ ފަހެއް. އިބާ އަޙްމަދު ޢަލީ، މިސްކިތްމަގު، އެންމެންގެ ގުޅުން. ޢާއިޝަތު އަނާޝާ ޙުސައިން، މިސްކިތްމަގު، އެންމެންގެ ގުޅުން. މަރްޙަބާ ދަރިވަރުން. ދެން އޮތީ މުއައްސަސާތަކުގެ ވަނަތައް އިޢުލާން ކުރުން. މި ވަނަތަކަށްވެސް އިނާމާ ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވާނީ އަލްއުސްތާޛް އަޙްމަދު އަކްރަމް. މުއައްސަސާތަކުން ތިންވަނަ ހޮވިފައިވާ މުއައްސަސާއަކީ ޒިކުރާ ސްކޫލް. މުއައްސަސާތަކުން ދެވަނައަށް ހޮވިފައިވާ މުއައްސަސާއަކީ ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ފުވައްމުލައް ސްކޫލް. މުއައްސަސާތަކުން އެއްވަނައަށް ހޮވިފައިވާ މުއައްސަސާއަކީ މިސްކިތްމަގު، އެންމެންގެ ގުޅުން. ޝުކުރިއްޔާ އަޙްމަދު އަކްރަމް. މަރްޙަބާ މުއައްސަސާތައް. ދެން އިޢުލާން ކުރެވިގެންދާނީ މުބާރާތުގެ ސީނިއާ ގުރޫޕުންނާ ޖޫނިއާ ގުރޫޕުން ވަނަތަކަށް އައި ދަރިވަރުންގެ ނަންތައް. ޖޫނިއާ ގުރޫޕްތަކުން ވަނަތަކަށް އައި ދަރިވަރުންނަށް އިނާމާ ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ މުބާރާތުގެ ފަނޑިޔާރު އައްޝައިޚް މުޙައްމަދު ސިނާން. ޖޫނިއާ ގުރޫޕުން ތިންވަނައަށް ހޮވިފައިވާ ދަރިވަރަކަށް ދެވޭ ހަނދާނީ ލިޔުމާއި، ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުން ދޭ ފައިސާގެ އިނާމް. މި އިނާމް ލިބޭ ދަރިވަރަކީ އަމިއްލަ ގޮތުން ބައިވެރި ދަރިވަރު އާމިނަތު އައިރީން އާމިރު. ޖޫނިއާ ގުރޫޕުން ދެވަނައަށް ހޮވިފައިވާ ދަރިވަރަކަށް ދެވޭ ހަނދާނީ ލިޔުމާ ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުން ދޭ ފައިސާގެ އިނާމް. މި އިނާމް ލިބޭ ދަރިވަރަކީ އަމިއްލަ ގޮތުން ބައިވެރި ދަރިވަރު އަލީ ޝައިމް ޝުޖާއު. ޖޫނިއާ ގުރޫޕުން އެއްވަނައަށް ހޮވިފައިވާ ދަރިވަރަކަށް ދެވޭ ހަނދާނީ ލިޔުމާ، ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުން ދޭ ފައިސާގެ އިނާމާ، މަދަރުސާގެ ސައީދުގެ ހަނދާނީ އެވޯޑް. މި އިނާމް ލިބޭ ދަރިވަރަކީ ހާޖަރް އާއިޝާ ފަޒާދް، މިސްކިތްމަގު އެންމެންގެ ގުޅުން. ޝުކުރިއްޔާ މުޙައްމަދު ސިނާން. މަރުޙަބާ ދަރިވަރުން. ސީނިއާ ގުރޫޕްތަކުން ވަނަތަކަށް އައި ދަރިވަރުންނަށް އިނާމާ ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ފުވައްމުލައް މެޖިސްޓްރޭޓް ކޯޓުގެ މެޖިސްޓްރޭޓް އަލްއުސްތާޛް ޢަބްދުއްސަލާމަށް. ސީނިއާ ގުރޫޕުން ތިންވަނަ ހޮވިފައިވާ ދަރިވަރަކަށް ދެވޭ ހަނދާނީ ލިޔުމާ، ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުން ދޭ ފައިސާގެ އިނާމް. މި އިނާމް ލިބޭ ދަރިވަރަކީ އިބާ އަޙްމަދު ޢަލީ، މިސްކިތްމަގު އެންމެންގެ ގުޅުން. ސީނިއާ ގުރޫޕުން ދެވަނަ ހޮވިފައިވާ ދަރިވަރަކަށް ދެވޭ ހަނދާނީ ލިޔުމާ، ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުން ދޭ ފައިސާގެ އިނާމް. މި އިނާމް ލިބޭ ދަރިވަރަކީ އަމިއްލަ ގޮތުން ބައިވެރި ދަރިވަރު އަމްހަލް މުޙައްމަދު އިސްމާއީލް، މިސްކިތްމަގު އެންމެންގެ ގުޅުން. ސީނިއާ ގުރޫޕުން އެއްވަނަ ހޮވިފައިވާ ދަރިވަރަކަށް ދެވޭ ހަނދާނީ ލިޔުމާ، ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުން ދޭ ފައިސާގެ އިނާމާ، ހުވަނދުގެ ވަހީދުގެ ހަނދާނީ އެވޯޑް. މި އިނާމް ލިބޭ ދަރިވަރަކީ އަމިއްލަ ގޮތުން ބައިވެރި ދަރިވަރު އަޙްމަދު ރާއި ބަޝީރު. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. މަރުޙަބާ ދަރިވަރުން. މިހިސާބުން އަޅުގަނޑުގެ ވާޖިބު އަދާކުރެވުނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ނަތީޖާ އިޢުލާންކޮށް ނިމުމާއެކީގަ ދެން އޮންނާނީ ހަމަ ނިންމާލުން. ދެން ދަރިވަރުންނަށް ހަމަ ފޮޓޯ ނެގޭނެ. މި ގުރޫޕްކޮށްވެސް ވަކިންވެސް ފޮޓޯ ނެގޭނެ. ދެން އަޅުގަނޑު ޝުކުރުގެ ލިސްޓް ކީއިރު ދޫވެގެން ދިޔަ ފަރާތެއް އެ މިސްކިތްމަގު އެންމެ ގުޅުން އަދި އަމިއްލަ ގޮތުން ވާދަކުރި ދަރިވަރު. އެހެންވީމަ މި ދެ ފަރާތަށް ވެސް އަމިއްލަ ގޮތުން ވާދަކުރި ދަރިވަރުންނަށް ވެސް އަދި މިސްކިތްމަގު ގުޅުމުގެ އެންމެހާ ބައިވެރިންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއަކާއެކީ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަންނަ މުބާރާތުގަ، އަންނަ އަހަރު ބޭއްވޭ މުބާރާތުގަ ހަމަ ތިޔަ ބައިވެރިންނާ އެކީގަ އަދި އިތުރު ބައިވެރިންނާ އިތުރު ޖަމްޢިއްޔާތައް ވެސް ވާދަކޮށް، ފޯރިގަދަ ޖޯޝުން ފުރިގެންވާ ޢިލްމީ މުބާރާތުގެ ގޮތުގަ މުބާރާތް ވެގެން ދިއުން. އަދި އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އަމާން ރެއަކަށް އެދެން. އަޅުގަނޑުމެން އެންމެން މިކުރި މަސައްކަތް ﷲ ތަޢާލާ ޤަބޫލު ކުރައްވާ، ހުރިހާ ފަރާތްތަކަށް ގިނަގުނަ އަޖުރު މިންވަރު ކުރައްވާށި. މިހާ ހިސާބުން 1447 ވަނަ އަހަރުގެ ޒިކުރާއިން ބޭއްވި ތިންވަނަ ވާހަކަ ދެއްކުމުގެ މުބާރާތް ނިމުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.